저는 제 곡 준비했어요. 제 곡 중에 내 사랑 비타민이라고 내 사랑 비타민? 준비해 주시고 자 여러분 메인 이벤트 응원을 베이로의 응원 보선 응원 챌린지 왜 이렇게 귀여우셔 쉬 쉬 시작 가인 결정이여라 자 화이팅 화이팅 아 화이팅 아 화이팅 비타민 없이는 살 수가 없듯이 당신이 없으면 나는 나 못 살아 아 화이팅 비타민 없이는